హలో అందరికీ నమస్తే. నేను మీ అనుదీప్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అనుదీప్ బడ్జెట్ ట్రావెల్ వ్లాగ్స్. నేను రీసెంట్గా ఈ 2023లో మే 5న కేదార్నాథ్ని ఎప్పుడు విజిట్ చేయొచ్చు, ఎంత తక్కువలో విజిట్ చేయొచ్చు అనేది ఒక బడ్జెట్ వీడియో చేయడం జరిగింది. దానికి మంచి ఆదరణ లభించింది నాకు. సో వన్స్ అగైన్ అందరికీ చాలా థ్యాంక్స్. ఎందుకంటే నన్ను ఇంత ఆదరిస్తున్న మీ అందరికీ చాలా రుణపడి ఉంటాను. అయితే ఈ వీడియో ఎవరైనా చూడకపోతే నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, అదేవిధంగా కామెంట్స్లో కూడా లింక్ ఇస్తాను, వెళ్ళి చూసేయండి. ఆ వీడియో చూసిన తర్వాత ఈ వీడియో చూడండి, మీకు క్లారిటీ వస్తుంది. అయితే దాని తర్వాత నాకు కొన్ని మెసేజెస్ అండ్ కామెంట్స్ వచ్చినాయి. అన్న ఇది కాకుండా మాకు ఈ హెలికాప్టర్ సర్వీస్ ఆన్లైన్ అండ్ ఆఫ్లైన్ ఎక్కడ బుక్ చేసుకోవచ్చు, అదేవిధంగా ఇంకొకటి కూడా అడిగారు, యాత్రా పాస్ ఎక్కడ బుక్ చేసుకోవచ్చు ఆన్లైన్ అండ్ ఆఫ్లైన్ అని చెప్పి అడిగారు. సో ఈ వీడియోలో అయితే మనం ఫస్ట్ హెలికాప్టర్ బుకింగ్ ఆన్లైన్ అండ్ ఆఫ్లైన్ ఎలా చేసుకోవచ్చు, ఆన్లైన్ అయితే ఎలా చేయాలి, ఆఫ్లైన్ అయితే ఎక్కడికి వెళ్ళి చేయించుకోవాలి, ఈ రెండు విషయాలు ఈ వీడియోలో చూద్దాం. ఇంకా లేట్ చేయకుండా వీడియోలోకి ఎంటర్ అవుదాం, పదండి. మీరు ఈ హెలికాప్టర్ రైడ్ని బుక్ చేసుకోవాలంటే heliatra.irctc.co.inలో బుక్ చేసుకోవచ్చు. ఈ లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను, చెక్ చేయండి. మీరు ఈ పోర్టల్ ఓపెన్ చేయగానే మీకు ఇక్కడ రెండు ఆప్షన్స్ కనిపిస్తాయి. ఒకటి లాగిన్, ఇంకొకటి క్రియేట్ అకౌంట్. మీ దగ్గర లాగిన్ ఐడి అండ్ పాస్వర్డ్ ఉంటే ఓకే, లేకపోతే మీరు క్రియేట్ అకౌంట్ చేసుకుని తర్వాత మీరు ఈ హెలికాప్టర్ రైడ్ బుక్ చేసుకోవాల్సి ఉంటుంది. మీకు ఇక్కడ ఇంకొక ఆప్షన్ ఏంటంటే, ఇక్కడ మీరు చూసుకున్నట్లయితే చార్ధమ్ యాత్ర రిజిస్ట్రేషన్ అని కనిపిస్తుంది కదా. సో మీకు ఇక్కడ చార్ధమ్ యాత్ర రిజిస్ట్రేషన్ కూడా చేసుకోవచ్చు. కిందకి స్క్రోల్ చేయగానే మీకు ఇక్కడ 3 ఆప్షన్స్ ఉన్నాయి. ఒకటి మీరు చార్ధమ్ యాత్ర రిజిస్ట్రేషన్కి సంబంధించిన స్టెప్, దాని డీటెయిల్స్. దాని తర్వాత ఆ చార్ధమ్ యాత్ర రిజిస్ట్రేషన్ మీద మీకు ఒక గ్రూప్ ఐడి వస్తుంది. ఆ గ్రూప్ ఐడి ద్వారానే మీరు ఇక్కడ హెలికాప్టర్ రైడ్ అనేది బుక్ చేసుకోగలరు. సో దీని గురించి అసలు ఎలా చేసుకోవాలి ఏంటి అని చెప్పేసి ఇప్పుడు చూద్దాం. మనమందరం మొదటిసారి కేదార్నాథ్ వెళ్తున్నాం కాబట్టి మన దగ్గర లాగిన్ ఐడి అని పాస్వర్డ్ ఉండదు. సో మనం ఇప్పుడు క్రియేట్ అకౌంట్ మీద క్లిక్ చేస్తాం. ఇక్కడ క్లిక్ చేయగానే మీకు ఈ పోర్టల్ ఓపెన్ అయింది. ఇక్కడ మన నేము, మొబైల్ నెంబరు, మెయిల్ ఐడి ఇవ్వాలి. నేను సో అండ్ సో రవివర్మ అని ఒక పేరు ఇస్తున్నా. తర్వాత మొబైల్ నెంబర్ మీదే ఇవ్వండి, దానికి ఓటీపీ వస్తుంది. సో మీ మొబైల్ నెంబర్ ఇవ్వండి. తర్వాత ఇక్కడ అన్ని స్టేట్స్ ఉంటాయి. నేను ఇక్కడ ఢిల్లీ క్లిక్ చేసినా మీరు ఆంధ్రప్రదేశ్ కానీ తెలంగాణ కానీ క్లిక్ చేయొచ్చు. తర్వాత మెయిల్ ఐడి కూడా ఇవ్వండి, దానికి ఓటీపీ వస్తుంది. ఇక్కడ కిందకు వస్తే మీరు పాస్వర్డ్ ఉంది కదా, సో పాస్వర్డ్ మీరు ఇచ్చేది గుర్తుపెట్టుకోండి. ఎందుకంటే మళ్ళీ మీరు లాగిన్ అయ్యి దాని ద్వారానే మీరు తర్వాత క్రియేట్ చేసుకోబోతున్నారు ఈ రైడ్ అనేది. సో పాస్వర్డ్ మంచిగా మీరు గుర్తున్నది ఇవ్వండి, ఇచ్చి ఓటీపీ మీద క్లిక్ చేయండి, గెట్ ఓటీపీ. ఇప్పుడు మనకి మొబైల్ నెంబర్కి అండ్ మెయిల్ ఐడికి ఏదైతే ఇచ్చారో దానికి రెండింటికి ఓటీపీలు వస్తాయి. ఆ రెండు ఓటీపీలు కాపీ చేసుకొని మీరు ఇక్కడ పేస్ట్ చేయండి. పేస్ట్ చేస్తారా? పేస్ట్ చేసిన తర్వాత ఇక్కడ సబ్మిట్ క్లిక్ చేయగానే మీకు అకౌంట్ అనేది క్రియేట్ అయిపోతుంది. సో అకౌంట్ క్రియేట్ అయిపోయింది. ఇక్కడ క్లిక్ చేసి చూస్తే రవివర్మ అని ఉంది కదా. సో ఇప్పుడు మనం డైరెక్ట్గా బుక్ చేసుకోవచ్చు. మనకి ఇప్పుడు అకౌంట్ క్రియేట్ అయిపోయింది కాబట్టి లాగిన్ మీద క్లిక్ చేసి ఇక్కడ మనం ఇందాక ఏదైతే ఇచ్చామో మొబైల్ నెంబరు అండ్ పాస్వర్డ్ అవే ఇక్కడ ఎంటర్ చేయాలి. సో దయచేసి ఇచ్చిన మొబైల్ నెంబర్ అండ్ పాస్వర్డ్ మర్చిపోవద్దు. సో మొబైల్ నెంబర్ ఇచ్చేసాను, ఇప్పుడు పాస్వర్డ్ కూడా ఇచ్చేస్తాను నేను. సో పాస్వర్డ్ ఇచ్చేసిన తర్వాత మనం లాగిన్ మీద క్లిక్ చేద్దాం. పాస్వర్డ్ లాగిన్ మీద క్లిక్ చేయగానే మనకి ఇప్పుడు ఇంకొక పోర్టల్ ఓపెన్ అవుతుంది. డేటా కొంచెం స్లో ఉంది. సో మనకి ఇది వస్తుంది. ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఈ హెలికాప్టర్ రైడ్ ఎప్పుడెప్పుడు ఉంది, 1 May 2023 టు 7th May 2023. సో ఇక్కడ మనం బుక్ హెలియాత్ర టికెట్ మీద క్లిక్ చేద్దాం. బుక్ హెలియాత్ర టికెట్. సో మీకు ఇక్కడ ఎంటర్ రిజిస్ట్రేషన్ గ్రూప్ ఐడి అని వస్తుంది కదా. సో ఇక్కడ ఇది మీరు ఏదైతే ఈ కేదార్నాథ్ యాత్ర పాస్ తీసుకుంటారో దాని మీద ఇది కనిపిస్తుంది కదా, ఇది మీరు కాపీ చేసుకోండి. గ్రూప్ ఐడి కాపీ చేసుకొని ఇక్కడ ఎంటర్ చేయండి, సబ్మిట్. మీకు ఇప్పుడు ఈ పోర్టల్ ఓపెన్ అవుతుంది. డేట్స్, సో నేను 1 May. సో ఇక్కడ మీకు అన్ని ప్లేసెస్ నుంచి, పటా నుంచి, సెర్సీ నుంచి, గుప్తాక్షి నుంచి ఉన్నాయి కదా. సో వీటిలోంచి మీరు ఒక హెలికాప్టర్ రైడ్ని బుక్ అనేది సెలెక్ట్ చేసుకొని, ఎగ్జాంపుల్ పటా, నేను ఇప్పుడు ఎగ్జాంపుల్ ఇది తీసుకున్నాను. ఇప్పుడు బుక్ నో కొట్టండి. బుక్ నో మీద క్లిక్ చేయగానే మనకి పోర్టల్ ఓపెన్ అవుతుంది. పటా నుంచి మనం శ్రీ కేదార్నాథ్కి ఎప్పుడు వెళ్తున్నాం, మళ్ళీ శ్రీ కేదార్నాథ్ నుంచి పటాకి ఎప్పుడు వస్తున్నాం, రౌండ్ ట్రిప్ మాత్రమే ఉంటుంది, సింగిల్ ఒక సైడ్ వెళ్ళడానికి ఉండదు. ఇక్కడ మీ దగ్గర ఉన్నటువంటి ఐడి ఏదైతే ఉందో, నేను ఎగ్జాంపుల్ పాన్ కార్డ్ ఇచ్చి ఆ పాన్ కార్డ్ నెంబర్ ఇక్కడ ఎంటర్ చేయడం జరిగింది. మనం ఇందాక ఆల్రెడీ స్టార్టింగ్లో మొబైల్ నెంబర్ ఇచ్చుంటాం కాబట్టి దానికి ఇప్పుడు ఓటీపీ వస్తుంది. సో బుక్ 1 సీట్, నేను ఒక్కనే కాబట్టి ఒక సీటు, మీరు 2-3 ఉంటే మీరు ఎక్స్ట్రా యాడ్ చేసుకోవచ్చు ఎంతమంది వెళ్తున్నారని. సో దానికి ఓటీపీ వచ్చింది. ఇక్కడ నేను నాకు వచ్చినటువంటి ఓటీపీని ఇక్కడ ఎంటర్ చేసి, సో ఇక్కడ సబ్మిట్ మీద క్లిక్ చేయగానే మనకి పోర్టల్ వేరేది ఓపెన్ అవుతుంది. సీట్స్ అవైలబిలిటీ గురించి, మనకి సీట్ కన్ఫర్మేషన్ గురించి వస్తుంది. ఇదేంటి, ద స్లాట్ యూ వర్ ట్రయింగ్ టు బుక్ ఈజ్ నో లాంగర్. సరే ఇప్పుడు మనం వేరే హెలికాప్టర్ చూద్దాం. దానికి లేదంట. సో ఫస్ట్ డేట్ మళ్ళీ యాజ్ యూజువల్. సో ఇప్పుడు 2 సీట్స్ అవైలబుల్, 3 సీట్స్, ఇక్కడ మీకు సీట్స్ కూడా అవైలబుల్ అని చూపిస్తుంది చూడండి. సో 2 సీట్స్ అవైలబుల్, 3 సీట్స్ అవైలబుల్. సో చూద్దాం అది. సో ఇక్కడ ఓపెన్ అయింది, పటా టు శ్రీ కేదార్నాథ్ టు పటా.
సో మళ్ళీ యాజ్ యూజువల్ నేను పాన్ కార్డ్ నెంబరు మళ్ళీ ఇదంతా ఇచ్చేసేసి బుక్ 1 సీట్. సో మళ్ళీ మన మొబైల్ నెంబర్కి ఓటీపీ రావడం జరిగింది. సో మళ్ళీ ఆ ఓటీపీని ఇక్కడ ఎంటర్ చేసేసి సబ్మిట్. సో ఇప్పుడు మనకు ఫైనల్గా వచ్చేసింది ప్రొసీడ్ టు టోటల్ అమౌంట్ టు బి పెయిడ్. మనం ఈ టోటల్ మనం చెక్ చేసుకొని మీ డీటెయిల్స్ అన్ని ఒకసారి చెక్ చేసుకొని పెయిడ్ కొట్టండి. పెయిడ్కి రాగానే ఇక్కడ మీకు క్రెడిట్ కార్డు, నెట్ బ్యాంకింగ్, బీహెచ్ఐఎం, ఈ వ్యాలెట్స్, ఇంటర్నేషనల్ కార్డ్స్, ఈఎంఐ ఇవన్నీ ఉన్నాయి. సో నేను బీహెచ్ఎంఐ యూపీఐ ద్వారా పే చేస్తున్నా. ఇక్కడ కూడా మీకు ఐఆర్సిటీసీ పే అంటే మీకు అక్కడ ఆల్రెడీ మీరు మనీ యాడ్ చేసుకుంటే దాని ద్వారా పే చేయొచ్చు, లేదా పేటీఎం ఉంటుంది పేటీఎం ద్వారా పే చేసుకో, లేదంటే రేజర్ పే. సో నా దగ్గర పేటీఎం ఉంది కాబట్టి నేను పేటీఎం మీద క్లిక్ చేశాను. పేటీఎం మీద క్లిక్ చేసి పే. సో ఇది నాకు వచ్చిన ఫైనల్ అమౌంట్. నేను పేటీఎం నెంబర్ ఇక్కడ ఎంటర్ చేసేసి యూపీఐ ద్వారా సో నా నెంబర్ ఇక్కడ ఇచ్చేస్తాను. యూపీఐ ఐడి ఇచ్చేసేసి ఇది ఇచ్చిన తర్వాత మీకు ఆటోమేటిక్గా మీరు పే మీద కొట్టగానే మీకు అంతా కంప్లీట్ అయిపోతుంది. సో కంప్లీట్ అయిన వితిన్ మినిట్స్లో మీకు పీడిఎఫ్ వైజ్గా మీకు పీడిఎఫ్ రూపంలో మీకు మీ టికెట్ వస్తుంది. సో ఇలాగా మీకు తర్వాత క్యాన్సిలేషన్ ప్రాసెస్ కూడా వీడియో వస్తుంది. ఇది కేదార్నాథ్ హెలికాప్టర్ రైడ్ బుకింగ్ చేసుకునే విధానం. దీనిలో మీకు ఏదైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి, లేదా ఇక్కడ నేను లేట్గా రిప్లై ఇస్తాను అనుకుంటే ఇన్స్టాగ్రామ్కి వచ్చి మెసేజ్ చేయండి. సో నెక్స్ట్ వీడియో వచ్చేసి మీకు ఈ కేదార్నాథ్ యాత్ర రిజిస్ట్రేషన్ పాస్ ఎక్కడ తీసుకోవాలి, ఆన్లైన్ అయితే ఎలా చేసుకోవాలి, ఆఫ్లైన్ అయితే ఎక్కడ తీసుకోవాలి అని చెప్పేసి మీకు వీడియో వస్తుంది. కీప్ సపోర్టింగ్ ఆన్ ది బడ్జెట్ ట్రావెల్ వ్లాగ్స్. కొత్త వాళ్ళు చాలామంది వస్తున్నారు, చాలా వ్యూస్ వస్తున్నాయి, బట్ సబ్స్క్రిప్షన్స్ అనేవి పెరగట్లేదు. సో దయచేసి కొత్త వాళ్ళు ఎవరైనా వస్తే వీడియోని లైక్ చేసి కామెంట్ చేసి మీ డౌట్స్ని కామెంట్ చేసి సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. సో కీప్ సపోర్టింగ్ ఆన్ ది బడ్జెట్ ట్రావెల్ వ్లాగ్స్. నేను మీ అందరి సైనింగ్ ఆఫ్.